바람 특히 더 심하네요. 이거보다 더 심한 적도 있었나요? 어? 바람이 이거보다 더 심한 적도 있었어요? 그럼요. 와, 40km, 50km밖에 못 다니는데. 와, 근데 오늘은 100km 달려오잖아요. 와. 바다에 아까 빠질 뻔했어. 와, 진짜 무서워. 오늘 5,400번 타면 진짜 와 끝내주겠는데. 차가 높아가지고 못 타는. 오는 시간대에 비춰가지고 지금 나오는 거. 아침 출근 시간에 밥 먹으려고 괜찮은 야, 오늘 5,400번 한번 타봐야겠다. 오늘 용남고속 취소. 5,400번 한번 타봐야지. 기사가 어떻게 운전을 하나 한번 관찰해봐야겠다. 진짜 4, 50km 이하로밖에 못 달렸다는 얘기를 들어서 와 진짜 얼마나 바람이 심하게 불면 4, 50km밖에 못 달렸지. 지금은 다 연걸 싫어하는 것 같은데. 와 여러분 어쨌든 와 인천대교 무사히 잘 건너왔는데 와 아까 바다에 진짜 빠질 뻔했습니다. 순간적으로 바람이 불어와가지고 바다 쪽에서 이제 항구 쪽으로 바람이 불어와서 차가 바다에 빠질 뻔했어요. 와 진짜 무서웠습니다. 제 이 여객터미널로 향하는 중이고요. 오늘 저 용남고속 원래 타려고 했는데 그 계획을 오늘은 좀 취소를 하고 그 다음에 오늘은 5,400번이나 5,300번 차량을 한번 타보고 네, 인천대교를 한번 건너보도록 하겠습니다. 와 진짜 무섭네요. 인천대교가 바람이 한 번 부니까 아주 진짜 기사님 말로는 이것보다 바람이 더 심한 적이 있었다고 말씀하시는데 그땐 거의 한 4, 50km밖에 못 달린다고 그러셨더라고요. 와 정말 아까 제가 건너왔을 때 한 100km 정도였었어요. 100km 속도에서 건너왔는데 와 진짜 무서웠습니다. 그 정도 지금도 바람 부는 소리가 아주 이 정도는 아무것도 아닌가 봐요. 기사님한테는 이 정도는 아무것도 아닌가 봐요. 저는 이 정도면은 와 진짜 무서워 죽죠. 진짜 어떻게 운전을 하지? 아 정말 대단합니다. 지금 차 안에는 아무도 없어요. 지금 저 혼자 전세를 낸 상태고요. 아무도 없습니다. 아 진짜 무서워요. 진짜 지금 계속 바람 불고 있는데 와, 엄청 세게 불어요. 지금 이보다 더 심했을 때는 진짜 어땠을지 와, 상상이 안 갑니다. 이 차도 지금 그 파크웨이인데요. 그랜버드 파크웨이인데도 스탠더드 데크 모델이죠. 좀 낮은 모델인데 차량 높이 자체도 좀 낮고 그런데 와 바람 저항이 이렇게 심할 줄은 몰랐어요. 진짜 2018년도에 나온 차량이고요. 네, 차량 번호는 61580입니다. 와 진짜 무서웠어요. 건너오는데 정말 일단은 오늘 여러분들 타보시면은 정말 무섭습니다. 무섭다는 말밖에 안 나올 것 같아요. 오늘은 특히 바람이 더 어우 야 좀 그러면 이 여객
2터미널로 쭉 가고 있습니다. 1군 왜 가는 거야? 어디 산불났나? 제가 인천대교를 건너고 온 이후부터 좀 말이 많아졌어요. 좀 너무 무서워서 이따 집에 어떻게 들어가야 되나 싶을 정도로 지금 엄청 무섭습니다. 바람이 지금 엄청 많이 불고 있거든요. 다음에 태풍 불 때 한번 가봐야 될 것 같아요. 인천대교 얼마나 무서운지 한번 제가 직접 체험을 한번 해보겠습니다. 영상으로도 남길 거고요. 태풍 부는 날 어떨까 진짜. 진짜 버스는 이 정도인데 비행기는 진짜 어떨지. 야 정말 비행기는 진짜 어떨까 싶어요. 이 정도 바람은 뭐 별로 뭐 별건 아니겠죠. 비행기는 엔진이 많으니 엔진이 4개인 것도 있고 뭐 2개인 것도 있는데 엔진이 크니까 일단 제트 엔진이다 보니까 그렇게 큰 저항은 없어 보이는데 이거는 그냥 이번 정류소는 인천국제공항 제2여객터미널입니다. 대한항공, 에어프랑스, KLM, 델타항공 이용사님께서는 이번 정차장에서 하차하여 주시기 바랍니다. This stop is Incheon International Airport, Passenger Terminal 2. Passengers taking Korean Air, Air France, KLM, or Delta Airlines, please get off at this station. 前方到站是仁川国际机场第2航站，乘坐大韩航空、法国航空、荷兰皇家航空、达美航空的旅客，请在本站下车。次はインチョン国際空港第2旅客ターミナルです。大韓空港、エールフランス、KLM オランダ航空、デルタ空港をご利用のお客様はこちらでお降りください。안내방송 나와서 잠깐 말을 끊었고요. 정말 방금 브레이크를 밟았는데 자동적으로 리타더가 같이 밟혔습니다. 2018년도에 나온 차량이 힘이 큰 것 같아요. 대단합니다. 지금 리타더 계속 와 4단에서 바로 6단 와 신기. 재밌네요. 얘는 또 뭔 공사를 하는 거야? 나무? 나무 심나? 얘 들어와줘야지. 그렇지. 지금 옆에 있는 차량이 방금 실크로드 차량인데 저거는 만약 인천대교 건너면 진짜 작살날 것 같은데 바람정이 너무 심해서 진짜 자가용도 아까 막 비틀비틀 하더라고요. 가는데 바람이 얼마나 심하면은 그렇게 진짜 말이 안 나옵니다. 지금 또 얼마나 바람이 센지. 무서워 죽겠어요. 저는 저 차 돌아다니네? 저 차 한번 타보고 싶었는데 다음에 한번 타보고, 오늘은 좀 시간이 좀 빠듯하다 보니까 아니지 한번 타볼 기회는 있을 거 아니야. 괜찮으면 한번 타볼까 저거. 근데 1터미널까지 갔다가 또 2터미널 돌아와야 되는데 그 방식이 좀 귀찮아서
지금 건너왔는데 운전도 안 하고 그냥 타고만 왔는데 진짜 피곤합니다. 얼마나 바람이 세면 중심 잡기도 힘들 텐데. 그럼 저는 공항에서 핸드폰 충전을 하고 그 다음에 바로 5300번이나 5400번을 한번 타보도록 하겠습니다. 자, 아이쿠. 자, 내리도록 하겠습니다. 기억에 설명하는 거 아니어야 되요